ޚިޔާލު ދެއްވާ އަޅުގަނޑުމެންނަށް ދެން އެންމެ ކުޑައިރުގަ ހަނދާނަކަށް ތި މި ހަނދާން ހުންނަ ކަމެއް ނޫނިއްޔާ އޭރުގަ ދިރިއުޅުން ހުރި ގޮތާ އެކަންކަން ކުޑަކޮށް ސާފުކޮށްލަދީބަ. އޭރު ކޮންމެ ހޮދެ އޭރު އުޅެނީ. ވަރަށް ހާރުގައި މީހުން އުޅެނީ. ދެން އަހަރުމެން އެންމެ ވަނީ މަގޫ ފަތާ ފައްތަކާ ކިތައްކާ ހަދޭރު. ދެން އޭރު އަހަރުމެން ނުކަން ފަތެއް ވެސް. އަހަރުމެންގެ ފަތް ކެއްކިސް އެންމެ ދުވަހު ކެއްކީ ބައްޕަ. އޭރު ފަން ވެސް ކާނެ އޭރު. ކޮން އިރަކު ފަތް ކާނެ؟ ފަތް ކޭ މިރަހު މި. ގޮނޑި އައްޗި ހަދާން ކޭ. ދާދު. ކާ އެއްޗި ކޭރު. ފަޅޯ އެއްޗި އަހަރުމެން ކޭ ހަކުރު ލާ ކޮށް މަސް ކޭ. ދެން މި އެންމެ ކުޑައިރުގެ ހަނދާނަކަށް ދެން އެ ހަނދާން ހުންނަނީ. ދެން ކުޑައިރު މިހެން އެއްކޮށް އުޅުނު ކޮންކޮން ބަޔަކާއެކު ބަދުރައްތަ އުޅެ ބޮޑުވީ؟ ދެން މި ކިހިނެއް އޭރުގެ؟ އޭ ކުޑައިރު މަރާ އެކު އުޅުނީ ސައީދާއޭ މަރާ އެއްވަރު މީހެއް ވޭ އެއާ އެކީ އުޅުނީ. ދެން މަރާ އެއްވަރު މީހެއް ނުހުންނާނެ. ދެން ފިރިހެން ދެން ނޫހާ އަނެއް ދޮންމަނިކާ އަހްމަދު މޫސާޔާ ދެން ކަގޭ ބައްޕަޔާ ހަކީމާ ދޮންމަނިކުއާ ދެން ތަންކޮޅެއް ހަގުވާނެ އަނެއް އަހަރުމެންނަށް ވުރެ އެއް އަހަރު ކަންނޭނގެ ހަގުވާނެ މުހައްމަދު، ކުރުހުސޭން މުހައްމަދު. އެ ދެން އެކު އުޅުނު މީހުން ދެން. އޭރުގަ ކިހިނެއް މި ދިރިއުޅުން އޮންނަނީ؟ ކިހިނެއް މި ކާންބޯން ކުރާ މަސައްކަތާ އޭރު މިރަށުގެ އަންހެން ކަރި ހޮވާގެން، ކަރި ހޮވާގެން، ކަރި ތަޅާގެން، ތަންތަން ކާބަނަ ކަރި ހޮވާގެން، ކަރި ތަޅާގެން، ދެން ބޮލި ހިލާގެން، ބޮލި ރޯނު ވަރާގެން، ކާރި ކަންތައް ކޮށްގެން އުޅުނީ އޭރު. އޭރު ކޮން ގެޔަކު މި ބަދުރައްތަ ދިރިއުޅެމުން ދިޔައީ؟ އުޅުނީ އަތިރިގޭ. އަތިރިގޭގަ ބައްޕަ މަންމަމެން ގޭގަ ދޯ؟ އުޅޭ އުޅޭ އަނދެ ތާކުނު. އޭ ބައްޕަ ގަންނުގޭގެ. އޭ ބައްޕަ ގަންނުގޭގެ. އަނިގެ އަހަރެމެން ގޭކީ އެގޭ. އަތިރިގޭ. ނައިގެ ކުޅާދަން ހަތަރު ބައްޕަ ގަންނުގޭގެ. ނުގާތާ އުޅޭގޭ. އާމިނަތަ ވެރިން ގޭގެ.